Xin chào tất cả mọi người nhé. Hôm nay mình đi soi ếch lùng với cả quăng chài suối mọi người ạ. Mọi người đi cùng mình nào mọi người. Let's go. Được một em rồi mọi người. Đây con ếch đồng này nhá mọi người nha. Đây này. Chuyên ở đồng nhưng mà kiểu như tối thì nó xuống suối nó kiếm thức ăn đấy mọi người. Đây, xem chú quả. Ây da. Ông này thì con dưới, ông này thì con trên. Có cái cơ dính không mọi người ạ? Ui. Ôi. Đâu. Đây lên trên này đi, lên đây. Vâng. Đây dính của một em cá chê nhưng mà bé quá. Ô hai hai con luôn. ครับ Trên này còn có chỗ đẹp lắm. Đây đây suy cái mít bà lúc thế nè. Và có mít thơm rồi bà lúc có nhả ớt này nổ. Cá gì đây? Cá gì đây? Ôi rồi ơi. Đi ngồi con nhé. Đây. Sàn lúc nó lên kiếp. Đây. Để nhắc xuống cái nửa em mà nè. Đừng tin hém nhắc xuống đó. Cơ ta ở Văn Hải Hy thắng thai cho đi. Đây cả bóng xe nó lên. Con này làm gỏi chắc ngon lắm nhỉ. Thưa lấy. Con to lắm à. Cá to thật quá cái này. Một con cũng không dính luôn đâu. Để cái miết băng rồi nó. Hả? Cái miết băng rồi nó. Miết à? Cái gì vậy? Cái băng ghê nó. Bơ. Ông này, ông béo này hay xịt lắm. Mình bắt được một con to lắm mọi người ạ. Ok. Ừ, men hề thái hết chín ngay. Đúng đéo ý nghĩa cơ nè.
xóm rồi. Này dính nhiều đấy nhờ. Thứ hai cá chim. Bên nhà làm khỏi. Được đấy. Ý à. Lại có thêm một em anh ạ. Bắn em, bắn em, bắn em. Cái này càng bóng đâu mà, càng bên này đi. Xin anh hiểu, bắn cái kia ra. Cẩn thận nha. Đi. Cái này tế cũng phi đen. Cố mà nè. Ây. Cái này tóc tay hướng nướng cho ní. Cái này hướng đôi. Phóng khỏe. Ừ. Ê, được mà. Ô. Ừ. Ây. Phải mò mốn nó kiểu nó có nhiều bùn đấy người. Thế u tổ nhớ anh đi cần ấu này muốn một cuối quen hai mốt muốn nó sao nói là nó không có nữa. Chẳng phản sở điêu ý điêu cũng mua phé sẽ đâu mà đây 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 cái này úi lọt đấy lọt bước lòng bò nó mất ống hết rồi đây đi tiếp theo nó có phải là sao sáng ai nhở nó mất kẹt quay nó mà quay cái làng biết không ở tổ ôn khám hàng chỉ lại đây mưng nè. Đam lại, đam lại. Siêu. Cái nhóm ngô bảo tối cho đi qua. Đam lại cũng không xong. Ở phía nội nhưng mà chưa khỏi cơm. Ừ. Cái gì tốt xin thử được cái gì kín nữa đi. Mà nó không tới sớ đâu với hiện khỉ vẫn đâu. Mới chơi thằng thả mơ mất về phố không. Mới xí hạ tố to vẫn. Phải cơ xí đi. Mới nhãn chú đổ bốn nữa. Chú F4 bốn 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 bốn. Đấy đó kín đấy. Tráng miệng tráng miệng. Thở khai khai khai. Thở khai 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 đấy. Thế là qua này to. Khai hoa mưa ăn nè. Nhìn là tổ mẹ. นี่น่ะหนอกระไรเจ้าครูเด้อ่ะฮะครูฮึมเมื่อหมันนะกินอีเดี๋ยวจะฟันลานอืมครูเมื่อหมันไงก็นี่แหละแกงจ่อแกงมาวิตามินเราเราเนื้อกินสดอร่อยฟอไปนะน้ำฟอหนูจะมีแล้วนี่ก็มึงเสียเมื่อฝนตัวหน้ามึงเกิมเสียแล้วสิบห้ามือเว้ยเกียร์มึงเคยเรียนมึงสอนจังเราไปใจก่อนเสร็จก็ไม่ลองกินเหล้ากินเหล้าเนื้อกูหนาวกินเหล้าชาวบ้านกูขันเลยขันนะครับไม่ห้าไก่แล้วจังนั้นฮะไต่หูมันไต่หูมันจังบ่อง
ตำแหน่งสิบเอ็ดเจอจะไม่เห็นเมื่อบีที่แค่แล้วนะแค่เราใส่ไอ้ปุ้งเนาะตัวนี้ไอ้หงปุ้งเนาะตัวก้ามเลยหลายก่อยเนาะเมาอ่ะจ้าปุ้งหน่อยโตเขามาช่วงของบ้วนเหรอฟีเจอร์ตัดตุ๊กจ่าอย่างนี้เอาแฮปเป็นว่าเพื่อนตุ๊กรูคนหนึ่งสั่งอันนี้อยู่จังเต๋าเลยเนี่ยว่าเกิดหนึ่งที่ตายตัวกูไปเองว่าโตนั่นไงยุ่งหมอเลยก็คอยกันอยู่ผมว่าปลาเจอเยอะไกลได้เคยนะปะโบมีเงินไกลมีน้อยเหลือเท่าไหร่น้อยโบว่าผมพูดว่าก็ไปเมืองมันเมื่อได้หรอเองตัวเหรอหน่ามันมืดแต่จังเมื่อโจ้จิ้มเมื่อเจ้าหาจิ้มเมื่อใครได้กินหาจิ้มเมื่อเจ้านะเมื่อเดียวตาสูงเมื่อขึ้นจิ้มเมื่อจิ้มไปแล้วสาวเวชั่งไปเลยเมื่อมาเข้าอ้อหรือกำแต่จังมันเฉืองเนี่ยสาวเวชจุดแข็งเนี่ยนะเป็นแต้มไอ้งามกำแล้วอื้อเป็นกระดูกหาจิ้มเมื่อไปว่ามันไปได้หรือไปโกนมันเป็นเหิงมาแหละกว่าไปได้หรือถึงชอบผมเยี่ยมนินอยู่ก็พื้นมาบ้างอืมถามมั้งถามกูยกเดียวเป็นเหิงเยอะมาแหละถามมืดคนน่าหนะมืดยังไม่เถียวขึ้นมาอื้อไหนกูหาหู้เราจะเอาทางนั้นเอาอะไรแฟนที่ไปเป็นยิงก็เจอนะไปเฮากันเลยใส่อะไรเจอจะเอาอะไรแผลว่าเขาจะไปซื้อจะเอาเลยซื้อถ้าจะงั้นจะมาเลี้ยงเราคนเดียวแม่คุณโตนพี่นะเนี่ยคุยกับคุณโตนะเนี่ยคือนั่งแหล่นึงนะโอ้หวยงอนไงแม่นี่คุยข้างห้างโตนึงมาเดี๋ยวเสียงสุดของตัวแม่นั่นล่ะโตนอนเวียนไปไปเบียนหอยเมื่อก็น้องแซมเข่ามาไปเจ้ามาแซมเข่าไปโตน้ำเสี้ยวนี่ชาตุไปกลางมาล้อไอ้ยิ้มหนอนอ้อมแฮอะไรกินแบบนี้สักก็ไหนนะดิสักกินเนาะเข่ากระบางเชียวกินกระบางนั่นประมาทเบื่อเนาะแซ่บน้ำส้มสน้อยแต่แจ่มงานมันเถิดกระเช้าไปเลยด้วยมันน่ะสนุกมากเลยว่ะฉันนั่งถึงนั่งแหน่งนั่งนอนวันนี้เอ้ยนุ่งโก๊กออกไฟน์แท็กดินกายทุเรียนงั้นมาห้างเบาเราไม่มาตีนห้างเห็นหนึ่งอ้อมากินคือจงกระเป๋าไม่ช้ามั้งไรกลุ่มมาจุ๊บน่านั่งใช่ไหมเอาน้ำส้มน้อยสน้อยน้ำส้มสามารถแต่จะได้มาจุ๊บมาเขี่ยห้ามเปลี่ยนตัวแม่ละล่าเดียวมันก็จิ้มมัวมันเนี่ยว่าต่อยนะโอ้ฉลาดให้มองดันเนี่ยโวยงอน